คุยกัน แลกเปลี่ยนประสบการณ์ เพิ่นนี่ เอาไว้คิดเด้ แลกเปลี่ยนประสบการณ์กัน อย่างน้อยๆ ได้หลัก ได้จุดความคิดให้เกิดปัญญา มื้ออื่นมาเด้อ ตีฆ้องร้องป่าวเด้อ มื้ออื่น พี่น้องบ้านโนนเรือ สิมามนต์เอาพระ อันเว้า อันพระเจ้าเปิ้นเอาสองคนให้เพิ่นบ่ มันสิว่า อันบ่บอก ฮะ แล้ว แม่สามบ่อ่าน ตาย หลวงตาสุภาพ เออ วัดสว่างเนี่ยแม่ตู้เนาะ เออ แม่เว้าแบบแม่ตู้ก็ดีอ่ะ ดี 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 แม่สอนก็สิเว้าตั้งแต่ของลาวหัวตะมาเนาะ ลาวก็ย้านแต่หลวงตาสุภาพบ่อันเห็นลาวซั่นแหละ เฮาเว้าเป็นอันนี้ หมู่แม่ตู้เพิ่นเว้าเป็นธรรมะ เว้าเป็นกลางๆ ไว้ เพราะว่าแล้วแต่พระสงฆ์องค์เจ้าเด้อนั่นแม่น แต่ที่แน่ๆ เพิ่นสิมามนต์นั่น เอามนต์หลวงพี่นนท์ไปตู้ ก็สิให้เพิ่นรูปเดียวนั่นล่ะ ไปจำพรรษาอยู่หั่น แล้วก็ออกพรรษาแล้วก็จั่งมา บ่มา เพิ่นขอว่ามนต์เป็นเจ้าอาวาสก็จั่งไปอีกทอดหนึ่งเนาะ พ่อบ้าน ครับ อีกอันหนึ่งก็ถือว่าเฮาให้เด้ ให้หยังล่ะ ให้ทุกอย่างน่ะไป หนึ่ง หลายๆ อย่าง ให้ผู้สืบทอด ให้ผู้ เว้าจั่งใด ให้พระเนี่ย ไปอยู่หั่นบ่แม่นธรรมดา บ้านเพิ่นได้เพิ่งหมดแม่นบ่ ถือว่าให้ครั้งยิ่งใหญ่ของไทบ้านเฮาคือกันเด้ เป็นการเสียสละ ยากที่เสียสละได้ เฮาจำเป็นต้องให้ ดีที่เขาเจ้าบ่มีพระคือกัน ที่เฮาได้ให้เพิ่นแม่นบ่ล่ะ เออ เฮามีโอกาสให้ เฮาสบายเด้ ให้ความเมตตาแก่เขาเจ้า ว้าย ผู้ให้มันสบายเด้นั่น ต่อไปนั่น ก็มีผู้นั่นไปแถวโน้นเสาขวัญน่ะ ย้านหัวมุมอยู่เด้อ เห็นบ่ ปู่ยันอยู่นำพระครู 10 กว่าพรรษา 13 14 ก็สิก่อนอาตมาอยู่ 2 3 ปี นี่ 3 นี่ ปู่ยัน นึกว่าหลายที่สุด นึกว่าเกินหลาย นึกว่านั่นเล่า นั่นกระโดดกับตะปอ เรา 15 16 เนี่ย บัดนี้นี่ปู่ยัน นึกว่าเกิน นึกว่าลาวเข้าหลัก 20 ที่นึก หรือ 18 19 นะ เดี๋ยวมันเพิ่ง 16 ผู้ตาย 17 ว่าใช่ไง แต่ว่าปีนี้ก็ 13 14 สิย่างคือกัน พรรษา บัดนี้เพิ่นก็ยังได้ไป เนี่ย ปู่ยันข้างบน ต่อไป